제가 이제 체중 때문에 코가 좀 많이 막혀가지고 밤에 잘 때 그 코 고는 게 좀 심했는데 이제 한 달 하고 나니까 운동 코 고는 게 많이 줄어들어가지고 잠자리 확실히 개선됐어요. 이게 원래 그때 예전에 여기 그 웨슬리즘에서 살 뺐을 때 없어졌던 건데 다시 살쪄가지고 생각다가 다시 여기서 빼느라고 좀 줄어들고 있어요. 그때 살 빼고 나서 이게 스팔 때문에 그 수면 무호흡이 있었구나 걸 알았었는데 다시 쪄가지고 다시 지금 다시 한 달을 이렇게 습관 잡아서 운동하니까 많이 개선됐어요.